일제가 거의 모자 하나 써갖고 난 모자 하나 써갖고 왔네. 아니 어디 가는 거예요 지금? 아이고 회장님 이제 노래 한 곡 했는데 뭐 이렇게. 아이고 감사합니다. 고맙습니다. 가만 앉아있어. 이제 본격적으로 공연 시작하네. 시방 어디 가는데? 어? 집에 뭐하러 가기 대낮에 날 더워 죽겠는데. 밥상 차리러 간다고? 씨불로 뭐 관광차 좀 갖고 오지 마라 진짜. 신경질나 죽고. 아니 씨불로 뭐 관광차는 왜 타고 오는 거지 도대체 이런 데 올 때는. 응? 나는 진짜 이 관광차 저 기사님 어디 계셔? 내가 그 기차 어디 있어 차? 아니 관광차 어디 있어? 내가 가고 막 타이어 빵꾸로 쳐내버려야 싶는 뭐. 차 못 가게 그 타이어 빵꾸로 갖다 그냥 큰 대못으로 콱 바람이 슉 하고 빠지지. 가기 싫지? 그러니까 마루 관광차 타고 다니면 내 말이 이 말이라. 가끔에 가. 아이씨. 내가 할 때는 그래 재수 대가리가 없다니까. 어떻게 이렇게 복을 타고 나더니 재수 없는 복을 타고 났는지. 아이 진작 내가 나오기 전에 가든지. 사람 염장 지르는 것도 아니고 신경질 나게 그냥. 언니 조심해서 가세요. 제가 영업 중이라 마주는 못 가네. 아유 똥구녕 보고 또 절 한번 해야지. 아이 관광차가 문제요. 저 언니들은 참 놀고 싶은데 이 시골로 뭐 관광차가 문제네. 관광차가. 근데 관광차 타고 오지 말고 좀 개인 차를 타고 오든지 뭐 자전거를 끌고 오든지 위아까를 끌고 오든지 그런 거 타고 오란 말이요. 얼마나 그냥 운동도 되고 좋은데 이거 다 놀아봤죠. 얼마나 좋은데. 여기 되게 머리숱이 다 빠지고 나니까 머리가 휑하네 그냥. 괜찮아요. 또 앉았자 이제 노래 몇 곡 하고 오늘 다 오게 돼 있네. 자 저는 소생 자 차미슬입니다. 만나서 반갑습니다. 안녕하세요. 자 이제 또 노래를 또 한 곡 해야지 그죠? 혹시 듣고 싶은 노래 있으면은 앵콜 스콜 하고 신청도 좀 하시고 이래요. 아시겠어요? 또 아까 연목에는 또 입이 다 붙어버렸네. 입이 다 붙어버렸어. 양? 영두산 엘레지 해달라고요? 아유 그래요. 우리 저 오빠처럼 듣고 싶은 노래 있으면 저렇게 신청을 좀 해줘. 그러면 제가 해드리겠습니다. 사모님 어서 오세요. 아니 오셔도 괜찮습니다. 어이구 세상에. 네. 대진에서 이까지 외상값 갚으러 대구에 오셨는데 니만 신청을 했는데 걔가 그 외상값 갚으러 오셨어요. 이런 거는 까먹어도 괜찮아요. 전 다 잊어버렸는데 니마도 한 곡 해드릴게요. 네, 영두산 엘레지 하고 니마까지 가겠습니다. 자 가봅시다. 차렷 경례. 박수를 많이 쳐줘야 돼. 저는 다른 거 바라는 거 없어. 어쭈 박수밖에 없네. 박수 하나 둘 셋. 여기를 허브를 하나 놔줘요.
할게요. 사모님이 카메라 찍히는 거 별로 안 좋아하시나 봐. 아유 고마워요. 천년지기 씨발로 힘들다. 천년지기도 가자고요. 그러겠습니다. 제가 못할 게 뭐가 있습니까? 여러분들이 원한다면 원하는 대로 내가 다 해드릴게. 천년지기까지 한번 시원하게 가봅시다. 천년지기. 힘들긴 힘들어요. 우리 여러분들이 함성과 박수가 필요합니다. 가자! 자, 박수! 내가 진진처럼 있을 때 내가 오늘 꼭 있을 때 아유 감사합니다. 아유, 오라버니 주려고 나오시는 거예요. 제가 또 가요. 오늘 제가 아이고 고맙습니다. 사는 동안 아이고 처진 노래인데 그거. 아유 감사합니다. 정이나 주지 말지. 사는 동안 이 큰일 났네. 야 일로 오세요. 아이고 머리 자꾸 많이 줬었어. 아이고 또 짜면 좋아 이게. 뭔또 월급날이가 봉투가 나오네 또. 아유 고맙습니다. 아유 감사합니다. 아이고 자꾸 좀 안 되는 버리장머리 나빠지게 자꾸 말을 줬었는지 몰라. 땡큐. 고맙습니다. 감사합니다. 자 사는 동안 그 노래는 너무 처지지 않을까? 사는 동안은 처지니까 조금 제가 조금 몇 곡 더 하고 해드리면 안 될까 오빠? 응? 사는 동안은 좀 처지니까 뒤로 가게.
신나는 거 앞으로 빼고. 저 정이나 주지 말지. 그거 한번 이따 줘보세요. 정이나 주지 말지. 고맙습니다. 아유 날씨가 많이 더워요. 자 뭐예요? 사는 동안 자 해봅시다. 자 갑시다. 박수 좀 많이 쳐줘. 이렇게 땀 흘리고 고생하잖아. 있으면 없으면 바람 불면
이 노래 처음 해봤어. 자, 오늘 여행 오신 분 계셔요? 여행 오신 분. 여행 오신 분 손 한번 들어봐라. 다 이 동네 사람이요? 여행 오셨어요? 자, 여행을 오셨으니까 무슨 노래가 필요하냐면 여행을 떠나야 한번 할까? 여행을 떠나요? 그 노래가 신나더라고. 이 노래 다 아시죠? 다 아니까 우리 다 같이 함께 입 모아갖고 여행 푸른 언덕에 있잖아. 에? 그 노래 다 같이 한번 박수 치면서 우리 한번 신나게 한번 놀아봅시다. 오케이? 됐나? 됐다. 가자. 선물입니다. 말 안 듣네. 선물입니다. 저 노래가 신나. 맞아. 다시 아사 살려가. 이 노래가. 나 처음 불러봤는데 왜 이렇게 길어요. 아유 사모님 고맙습니다. 아이고 대다 대. 아이고 그냥 사람들 그냥 즐겁게 해주려고 내가 먼저 뒤집었어요. 근데 박수라도 좀 많이 쳐주면 되는데 날이 더워서 그런 게 손이 다 얼었는지 어쩌는지 함성은 온도가
간 데 없고 박수 소리는 그냥 죽은 방귀 소리보다 못한 이를 웃자면 좋아 어쩌면 좋아. 근데 노래가 딱 끝나면은 여러분들이 알아서 박수를 더 신나게 쳐주면 여기서 하는 사람이 힘이 나갖고 더 열심히 할 텐데. 그래. 아이고 진짜 힘들어. 이거 장난 아니에요. 이 날 뜨거운데 봐봐요. 가만히 있어도 더워 죽겠는데 생예병을 하잖아. 생예병을 해. 아니 다른 거는 고사하고 이제 박수만 많이 쳐주면 나는 막 바라는 게 없네. 박수, 함성 요거 두 개만 다 열심히 쳐주면은 정말 여기 이제 막 똥인지 된장인지 안 가리고 열심히 내가 진짜 이 한번 불사질러서 한번 열심히 해보겠습니다. 차려! 박수! 양이 안 차는데 내가 좀 욕심이 너무 많은가? 차려! 경례! 좋았어. 요걸로 이제 쭉 갑시다. 요걸로 쭉 가. 여기서 이제 또 엔지가 나고 이러면 안 돼. 이제 노래가 딱 끝난다. 내가 실험을 한번 해볼게. 노래가 딱 끝난다. 이러면은 지금처럼 항성과 바성이 이 정도 나오면은 내가 이제 계속 이제 공연을 이어질 것이고 이것도 안 되고 막 이제 저것도 안 되면은 그냥 때려차고 들어가 볼라 그래. 알았어요? 예. 자 노래 한번 주보세요. 자 박수가 나오는지 한번 해보자. 차려 경례. 노래 끝나면 알았죠. 노래 끝나면. 아니 눈이 안 보여. 큰일 났다 야. 눈이 안 보여. 신이 날라 그러네. 이야 많이
아니 진짜 이야 나 이런 박수 받으면 대가리 털라고 처음 받아봤네. 이게 얼마나 좋아. 하는 사람은 기분 좋고 치는 사람은 운동되고 기분 좋고 서로 니 좋고 매번 좋고 도랑치고 가지 좋고 마당 치고 동전 좋고 서로 얼마나 서로 좋고 얼마나 좋아. 좋죠? 다시 한번 차려경례. 아 재밌다. 다시 계속 하고 싶어. 일단 노래 끝날 때마다 요 분위기로 계속 갈 거죠? 계속 가. 그래. 아이고 어제 세상에 어제도 사람 어마하게 왔었어. 사람 이 시간 돼갖고 빈자리가 하나도 없었네. 빈자리가 하나도 없었어. 아이고 회장님 말을 자꾸 줬었어. 아이고 고맙습니다. 아이고 감사합니다. 고맙습니다. 인생이요. 아이고 그래 해드려야지. 해드리고 말고 이런 거는 저는 사실 막 아유 예 장년저희 불나비 그건 언제 나온 노래인고 땡큐 고맙습니다. 아니 내가 참 사람들이 참 이게 머리를 잘못 쓰는 것 같아요. 내가 생각해도 막 5만 원씩 줘가면서 불나비 인생 이런 거 신청하지 말고 아사리 내 CD를 하나 사갖고 들어요. 10,000원밖에 안 하는데 그거 한번 줘봐. 내 CD 한번 줘봐. 하하 이상한 사람들이